بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނިޓް މި ސިލްސިލާގެ 52 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފްގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަދުވަހެއްގެ ރޭ 10:30ން 10:59 ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މިރޭވެސް އަޅުމެން ހަމަ ޚާއްޞަކޮށްލާފަ މައުޟޫއެއް، މިރޭގެ މައުޟޫއަކީ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ އަދި އަޅުމެންގެ މި މުހިއްމު މައުޟޫގެ އެކި އެކި މައުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައި މިންނެވީ އައްޝައިޚް މުޙައްމަދު ސިނާން. އަދި އަޅުގަނޑު މިހާރު މި ހަވާލުކޮށްލަނީ އައްޝައިޚް މުޙައްމަދު ސިނާން މިރޭގެ މައުޟޫ ކުރިއަށް. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ދުނިޔެއަށް ފޮނުވާފަވަނީ، އެ އިންސާނާގެ އެންމެހާ ޢަމަލުތަކެއް، އޭނަ ބުނާ ބަސްތަކެއް، އޭނަ އަދި އެފަދައިން ޤަބޫލުކުރާ ޤަބޫލުކުރުންތައް، އެ އެންމެހާ ޤަބޫލުކުރުންތަކެއް ރައްކާކުރެވި، އެކަންކަމާމެދުގަ ހިސާބު ބެލެވޭ މީހެއްގެ ގޮތުގަ. އެހެންކަމުން އިންސާނާ ދުނިޔޭގަ ކުރާ ކިތަންމެ ބޮޑު ޢަމަލެއްވިޔަސް، އަދި އެފަދައިން ކިތަންމެ ކުޑަ ޢަމަލެއްވިޔަސް، އެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރި ކުރައްވަވާ، ޤިޔާމަތް ދުވަހުގަ އެ އިންސާނާގެ ހިސާބު އާދެ ބެލުމަށްޓަކާ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައި، އެއިލާހު ބަޔާން ކުރައްވާފައި، އިންސާނާ ބުނާ އެންމެ ބަހަކީ ވެސް އެއީ އެ ބަހެއް ރައްކާ ކުރައްވާނެ މަލާއިކަތް ބޭކަލުންތަކެއް އަދި ލައްވާފަވާ އަދި ބަހެއްކަމުގަ އެއިލާހު ވަޙީ ކުރައްވާފައި، ما يلفظ من قول إلا لديه رقيب عتيد. އެންމެ ބަހެއްވެސް، މާނައަކީ ކޮންމެ ބަހަކާ މެދުގަ އެ ބުނެވޭ ކިތަންމެ ކުޑަވިޔަސް، ކިތަންމެ ބޮޑުވިޔަސް އެ ބަހާ މެދުގަ އެ ބަސް ރައްކާތެރި ކުރައްވާނެ، އެ ބަސް ފޮރުވަވާ، އަދި އެފަދައިން ހިސާބު ކުރައްވަވާ ނުވަތަ އޭތި ރައްކާ ކުރައްވަވާނެ ބޭކަލުންތަކެއް ނުވާ ގޮތެއްގެ މަތީގަ އެއްވެސް ބަހެއް އަދި ނުބުނެވޭ. އެހެންކަމުން އަޅުގަނޑުމެން ބުނާ ކޮންމެ ބަހެއް ވެސް، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ޢަމަލެއް އެއީ ކިތަންމެ ކުޑަ، އަދި އެފަދައިން ކިތަންމެ ބޮޑު ޢަމަލެއްކަމުގަ ވީނަމަވެސް ރައްކާ ކުރެވިގެންދޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައި، ޤިޔާމަތް ދުވަހުގަ މީސްތަކުން އެބައިމީހުންގެ ފަތްތައް ފެންނަ ހިނދުގަ އެބައިމީހުން ބުނާނެ، يا ليتنا، ތިމަންމެންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއޭ، ما لهذا الكتاب، މި ފަތަށް މިވަނީ ކިހިނެއްހޭ ވެފަ މިވަނީ؟ އެބައިމީހުންގެ ކޮށްފައިވާ ޢަމަލުތަކުގެ ފަތްތައް ފެންނަ ހިނދުގަ އެބައިމީހުން އަދި މިފަދައިން ބުނާނެ، އަދި މި ފަތްތަކަށް ކިހިނެއްހޭ ވެފަ މިވަނީ؟ لا يغادر صغيرة ولا كبيرة إلا أحصاها. އެ ފަތުގަ ކިތަންމެ ކުޑަކަމެއް ވިޔަސް، އަދި އެފަދައިން ކިތަންމެ ބޮޑުކަމެއް ވިޔަސް، އެ ފަތުގަ ހިމަނުވާފަ ވާތީ ނޫނީ އަދި ތިމަންމެންނަކަށް ނުފެނޭ. ނުވަތަ އެ ފަތުގަ އަދި ހިމަނުވާފައި ވަނީ ކިތަންމެ ކުޑަ، އަދި އެފަދައިން ކިތަންމެ ބޮޑު އަދި ޢަމަލެއް ކަމުގަ ވީނަމަވެސް. އެހެންކަމުން އިންސާނާ، އެ އިންސާނާ ބުނާ ކޮންމެ ބަހެއްވެސް، މި އޭނަ ކުރާ ޢަމަލެއް ކަމުގަ ވީނަމަވެސް، އޭނަ އިޢުތިޤާދު ކުރާ، އޭނަ ޤަބޫލު ކުރާ ކޮންމެ ކަމެއް ކަމުގަ ވީނަމަވެސް، އެ އެންމެހާ ކަމެއް އެބަ ރައްކާތެރި ކުރެވޭ. އެންމެ ކިތަންމެ ކުޑަކަމެއް ވިޔަސް ދޫ ނުކުރެވޭ. އެއިލާހު ވަޙީ ކުރައްވާފައި، فمن يعمل مثقال ذرة خيرا يره. ކިތަންމެ ޛައްރެއްގެ މިންވަރު، ފަހެ ޛައްރެއްގެ މިންވަރު މީހަކު ހެޔޮކަމެއް ކުރި ކަމުގަ ވީނަމަވެސް އެކަން އޭނަ ދެކޭނެ. އަދި އެފަދައިން ومن يعمل مثقال ذرة شرا يره. އަދި ޛައްރެއްގެ މިންވަރު ނުބައިކަމެއް ކަމުގަ، މި މާނަ ނުބައިކަމެއް ކުރި މީހެއް ކަމުގަ ވީނަމަވެސް އެ މީހާ އެކަން ދެކޭނެ. އެހެންކަމުން މި ކިތަންމެ ކުޑަ އަދި އެ ޛައްރެއްގެ މިންވަރު ހެޔޮ ޢަމަލެއް ކަމުގަ ވީނަމަވެސް، ނުބައި ޢަމަލެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ބުނާ ބަހަކީ އެ ޛައްރެއްގެ މިންވަރު ކުޑަ ބަހެއް ކަމުގަ ވީނަމަވެސް، އަދި އެފަދަ ޛައްރެއްގެ މިންވަރު މި އަދި ނުބައި ބަހެއް ކަމުގަ ވީނަމަވެސް، އެ އެންމެހާ ބަސްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާ ކުރައްވަވާ. އެހެންކަމުން އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަނީ މިފަދަ ގޮތެއްގެ މަތީގަ ހިސާބު ބެލެވޭ މީހެއް ގޮތުގަ. އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކީ އަޅުގަނޑުމެން ބުނާ ބަސް، އަޅުގަނޑުމެން ލިޔާ ތަކެތި، އަޅުގަނޑުމެން ކުރާ ޢަމަލުތައް، އިޢުތިޤާދު، މި އެންމެހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ރައްކާތެރި ކުރައްވާ ޤިޔާމަތް ދުވަހަށްޓަކާ. ރެކޯޑް ކުރަމުން ދާ އަޅުގަނޑުމެން ޙަޔާތުގެ އެންމެހާ ކަމެއް މިދަނީ ރެކޯޑް ވަމުން މިދަނީ. އަޅުގަނޑުމެން ދުނިޔެއަށް އައިސް އަދި ހަމަ ފަދައިން އިންސާނާ ބާލިޣުވާ ހިސާބުން ފެށިގެން އެ އިންސާނާގެ އެންމެހާ ކަންތަކެއް އާދެ ރެކޯޑް ކުރެވެން ފަށާ، އެމީހާގެ އެންމެހާ ޢަމަލުތަކެއް. އެހެންކަމުން މި އެންމެހާ ޢަމަލުތަކަކީ އަޅުގަނޑުމެން އަބަދުވެސް ރައްކާތެރިވާން ޖެހޭނެ ޢަމަލުތަކެއް، ފަރުވާތެރިވާން ޖެހޭނެ ޢަމަލުތަކެއް. އެއީ ޤިޔާމަތް ދުވަހުގަ އަޅުގަނޑުމެން ކޮށްފައިވާ ޢަމަލުތައް އަޅުގަނޑުމެން ބަލާލައިފި ކަމުގަ ވާނަމަ، ވަރަށް ގިނަ ޢަމަލުތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އެހެންކަމުން އެ ޢަމަލުތަކަކީ އެއީ ރަނގަޅު ޢަމަލުތަކެއް ކަމުގަ ނުވެއްޖެ ކަމުގަ ވާނަމަ، އަދި އެފަދައިން ޤިޔާމަތް ދުވަހުގެ އެންމެހާ މީސްތަކުންގެ މެދުގަ މީހާ ފަޟީޙަތްވެ، މީހާ މި މީހުންގެ ކުރިމަތީގަ ބޭޒާރުވެގެންދާ ފަދަ އަދި ޢަމަލުތަކެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހާ ޤިޔާމަތްދުވަހު ވަރަށް ބޮޑަށް ލަދުގަންނާނެ. އެމީހާ ވަރަށް ބޮޑު އަބާއްޖަވެރިއެއް ގޮތުގަ ވެގެންދާނެ. އެހެންކަމުން އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނުމާ ފިކުރުގަ ބަހައްޓަން އެބަޖެހޭ، އަޅުގަނޑުމެން އެންމެހާ ކަމެއް ކުރާއިރުގަ، އަޅުގަނޑުމެން ބުނާ ކޮންމެ ބަހެއް އަޅުގަނޑުމެން ބުނާއިރުގަ، އަޅުގަނޑުމެން ލިޔާ ކޮންމެ އެއްޗެއް ލިޔާއިރުގަ، އަޅުގަނޑުމެންގެ މި އެންމެހާ ކަންތައްތަކަށް ފަރުވާތެރިވާނެ، މިކަންކަން ލިޔުއްވަވާ، މިކަން ބަލަހައްޓަވާ، އަދި އެހެން ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެހާ ކަމެއް ބައްލަވާ ވޮޑިގެންވާ ކަމާ، އެންމެހާ ކަމެއް އެއިލާހު އައްސަވާ ވޮޑިގެންވާ ކަމާ، އެއިލާހުގެ ޢިލްމުފުޅުން މި އަޅުގަނޑުމެންނަށް ސަލާމަތް ވެވޭނެ އެއްވެސް ގޮތެއް ނުވާނެ ކަމާ، މި އެންމެހާ ކަމެއް އަޅުގަނޑުމެން މި އަބަދުވެސް އަޅުގަނޑުމެން ހަނދުމަ ކުރަން ޖެހޭ. އެއީ އެކަންކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙުވުމަށް ވަރަށް ބޮޑު ފުރުޞަތެއް އަދި ލިބިގެންދާނެ ކަމެއް. އަދި އަޅުމެންގެ މިވަގުތު ކުރިއަށް މިދާ ޕްރޮގްރާމަކީ 29 މިނިޓް މި ސިލްސިލާގެ 52 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފްގެ ސްޓޫޑިއޯއިން ލައިވްކޮށް ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10:30ން 10:59އަކަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މިރޭ އަޅުމެން ޚާއްޞަކޮށްލާފައި މައުޟޫޢަކީ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ ޝޭޚް، އަޅުމެންނަށް މި މައުޟޫޢުގަ ވަރަށް މުހިއްމު އެއް ސުވާލެއް ދަންނަވާނަން. އަޅުމެންނަށް މިހާރު ވާގޮތީ މިސާލަކަށް މި ޒަމާނަށް ބަލާފިއްޔާ، ސޯޝަލް މީޑިއާގެ ދެން ހަމަ އެކަކު ފުރައްސާރަ ކުރުމާ، މަލާމާތް ކުރުމާ، މޭރުމުން ވާހަކަ ދެއްކުން އޮންނާނެ މުޅިންވެސް. ދެން އަނެއްހެން އަޅުމެންނަށް ދެންނެވިދާނެ އެއްތޯ މިސާލަކަށް އަޅުމެންގެ އަނެއް ތައުބާ ވީމަ ދެން އަޅުމެންގެ ފާފަތައް ފުހެވޭނެ. ދެން އަޅުމެންނަށް މިސާލަކަށް ފޭސްބުކްގަ އަދި ޓުވިޓާގަ ލިޔެފަ ހުރި އެއްޗިތައް ހަމަ ފުހެލެވޭނެ. އަނެއް ތައުބާ. މީގަ އަނެއްހެން މިސާލަކަށް ނުރައްކާ މައްސަލައަކީ އަނެއްހެން ހަމަ މިސާލަކަށް މަރުވެގެން ދާން ޖެހިދާނެ ދެއްތޯ. މިސާލަކަށް އަޅުމެންގެ ފޭސްބުކްގަ ޓުވިޓާގަ އެއްޗިހި ލިޔެފަ އެ ތައުބާވާން ނުވަތަ އެ ފޮހެލަން ވަގުތު ނުލިބި އޮއްވާ ވަރަށް ގިނަ ހަމަ ދިމާވާ ކަމެއް ދެއްތޯ. އަޅުމެންނަށް ފެނޭ ހަމަ އެ މަންޒަރުވެސް. ދެން އަނެއްހެން އޭނަ މަރުވެގެން ދިޔަ ކަމުގަ ވިޔަސް އެއްކަލަ އެއްޗިތަކެއް ނުފޮހެވޭ އިނގޭތޯ. އެ ހަމަ ހުންނަ ގޮތަށް ހުންނަނީ. މީހުންނަށް ފުރައްސާރަކޮށްފިޔާ، މީހުންގެ އަބުރު ގަތުމާ ދެން ގޮސް ހަމަ މި ހުރިހާ އެއްޗިސް ހަމަ ހުންނަ ގޮތަށް ހުންނަނީ ޓުވިޓާގަސް. ސުވާލަކީ ދެން އަނެއްހެން ވަރަށް ބޮޑު ކަމެއްތޯއޭ މީ ވާހަކަ އޭނަ މަރުވެގެން ދާއިރު މިފަދަ ކަންތައް ހުރުމަކީ. އޭނަ ވާހަކަ އެ ހިސާބުން އޭނަ މަރުވީމަ އެކަންތައް ފޮހެވޭ ނޫނީ ވާހަކަ އޭނަ އަފޫ ކުރެވޭނެ ގޮތެއް ނޯންނާނެ ބާއޭ؟ އަދި ހަގީގަތަށް ދަންނަވާލާއިރު، އަދި ކުރިން ބަޔާންވި ދިޔަ ފަދައިން އަޅުގަނޑުމެން އެންމެހާ ޢަމަލުތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިދެން ރައްކާކުރަން އަޅުގަނޑުމެން ހުރިހާ ޢަމަލުތަކެއް މިދެން ހަމަ ރެކޯޑުވަމުން މިދަނީ. އެހެންވީމަ ދާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ ބައެއްފަހަރަށް އަޅުގަނޑުމެން ލިޔާ ތަކެތި. އަޅުގަނޑުމެން މި ހަގީގަތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް މިވަނީ ޣީބަ ބުނުން ފަދަ، އަދި އެފަދަ މި އަދި އެފަދަ ނެތިމޮށުން ފަދަ ބައެއް ކަހަލަ އެންމެހާ މިފަދަ ކަންތައްތައް މީހުންގެ ތެރޭ ފިތުނަ ފަސާދަ އުފެދޭނެ ކަންތައްތައް މިވަނީ މަނާ ކުރައްވާފަ. މީ ބުނެލާ ބަސްތަކެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި ޒަމާނުގަ މިހާރު މި ލިޔާ ތަކެތި، މި ތަކެއްޗަކީ މީ މިހެން ހަމަ ވާހަކަ ދައްކާ ނިމުނީމަ ފޮހެވިގެން ދާ ތަކެއްޗެއް ނޫން މީކީ. އަޅުގަނޑުމެން ވާހަކަ ދައްކާލީމަ ހިސާބުން އެ ވާހަކަ ނިމުނީ. މީހެއްގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާފި ކަމުގަ ވާނެ އިރުކޮޅެއް ވާއިރު އެ ވާހަކަ ހިނގާދާނެ. ފެންނާކަށް ނުހުންނާނެ އެހެން ބަޔަކަށް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި ޒަމާނުގަ ސޯޝަލް މީޑިއާގަ މި ލިޔާ ތަކެތި، އަދި މިފަދަ ތަކެއްޗަކީ، އަދި އެހެން ފަދައިން އެއީ ނޫސްތައް ކަމުގަ ވީ ނަމަވެސް، އަދި އެހެން ފަދައިން ޚަބަރު ފަތުރާ އެކި ވަސީލަތްތައް ކަމުގަ ވީ ނަމަވެސް، އެފަދަ ތަކެއްޗަކީ އެއީ އެތައް ޒަމާނަކަށް މި ހުންނާނެ ތަކެތި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މަނާ ކުރައްވާފައިވާ ކަންތައްތަކެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން މިސާލަކަށް ސްޓެޓަސްއެއް ޖަހާފާނެ ނުވަތަ ނޫސްތަކުގަ ޚަބަރެއް ޖަހާފާނެ ހީއެއްގެ މައްޗަށް ބިނާކޮށްފަ. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެން ޙަދީޘްފުޅު ކުރައްވާފަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފައި، إياكم والظن، ތިޔަބައިމީހުން ހީތަކާ ދުރުވާށޭ. އެހެން ހީގެ މައްޗަށް އަޅުގަނޑުމެންނަކަށް ނެތް އެއްޗެއް ޖެހޭކަށެއް. إياكم والظن فإن الظن أكذب الحديث. ހީގެ މައްޗަށް ބިނާކޮށް އެ ދައްކާ ވާހަކަ އެއީ އެ ހަގީގަތުގެ އެންމެ ދޮގުވެގެންވާ ވާހަކަތަކަކީ. އަނެއް ހީއެއްގެ މައްޗަށް ބިނާކޮށް. އެހެންކަމުން އަޅުގަނޑުމެން މިހާރު ސޯޝަލް މީޑިއާތައް ހީއެއްގެ މައްޗަށް މީހަކާ މެދުގަ ކަމެއް ހީކުރުމަށްފަހުގަ އެ އެއްޗެއް މި ޖަހަނީ. އެހެންކަމުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މަނާ ކުރައްވާފައި ވަނީ ހީގެ މައްޗަށް ބިނާކޮށްފަ މި އެފަދަ ކަންތައް ކުރުން. އަނެއް ބައެއް ފަހަރަށް އެބަ ޖަހާ މީސްމީހުންނަށް ޖޯކު ޖެހުމަށްޓަކާ ތަފާތު އެކި ގޮތްގޮތް އެބަ ބޭނުން ކުރޭ. މިސާލަކަށް މީހުން ހެއްވުމަށްޓަކާ ބައެއް ފަހަރަށް ދޮގު ވާހަކަ އެބަ ދައްކާ، ބައެއް ފަހަރަށް މަޖާ ކޮށްލުމަށްޓަކާ ނުވަތަ ކޮންމެސް މަޖާ ވާހަކައެއް ލިޔެލުމަށްޓަކާ އެފަދަ ކަންތައް އެބަ ކުރޭ. މީވެސް ހަގީގަތު ވަރަށް ނުރައްކާތެރި ކަމެއް. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީސްތަކުން ހެއްވުމަށްޓަކާ މިހެން ދޮގު ވާހަކަތައް ނަގުލު ކުރާ މީހުންނަށް އެމީހުންނަށް މި ހަލާކު ހުރި ކަމުގަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފައި. އަދި އިމާމް ތިރްމިޛީ އަދި އެހެން ފަދައިން އަބޫ ދާވޫދާ އަދި އެހެން ފަދައިން އިމާމް ނަސާއީ ރިވާ ކުރައްވާފަ ޙަދީޘެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަނީ، މީސްތަކުން ހެއްވުމަށްޓަކާ ދޮގު ވާހަކަ ދައްކާ މީހަށް ހަލާކު ހުއްޓޭ. ދެން އެކަލޭގެފާނު އެއާ ޖެހިގެން ތަކުރާރު ކުރައްވަނީ، އެމީހަކަށް ހަލާކުހުއްޓޭ، އެމީހަކަށް ހަލާކުހުއްޓޭ. މާނައަކީ ތިން ފަހަރަށް އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ މީސްތަކުން ހެއްވުމަށްޓަކާ، މީސްތަކުންނަށް މަޖާ ކުރުމުގެ ގޮތުން ހަމަ ދޮގު ވާހަކަ މި ފަތުރާ މީސްމީހުންނަށް ހަލާކު ހުރި ކަމުގަ. އެހެންކަމުން އެފަދަ ވާހަކަތައް އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ފަތުރާ މިފަދަ ކަންތައްތައް ކުރުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އަޅުގަނޑުމެން މަރުވުމަށްފަހު، އަޅުގަނޑުމެން މިއަދު ބުނާ ބަހެއް ފަހަރެއްގަ މާބޮޑު އަސަރެއް ނުކޮށް ހުރެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަރުވުމަށްފަހުގަ އެ ވާހަކަ ވަރަށް ބޮޑު އަސަރުތަކެއް ކޮށްފާނެ. އެހެންކަމުން އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް ގޮތުގަ މި ވެގެން މިދަނީ. މީގެ މިސާލެއް އަޅުގަނޑު ބަޔާން ކޮށްދޭނަން. މި ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާ ތެރޭ ހަމަ ދޭތެރެ ދޭތެރެއިން ފެންނަ އެއްޗެއް މި ކޮންމެ ސިޓީއެއްގެ ވާހަކަ އޮންނާނެ. މި ޝޭޚް އަޙްމަދު ކިޔާ މީހެއްގެ ސިޓީއެއްގެ ވާހަކަ. މީ ހަގީގަތަށް ބަލާއިރު 1980 ހިސާބުން ފެށިގެން އަންނަ ވާހަކައެއް މި ނަގުލުވަމުން. މި މަސްޖިދުއް ނަބަވީގެ ދޮރު، މި އެތާގެ ތަޅުދަނޑި މި އޮންނަ ކޮންމެސް ބޭކަލެއް އިމާމާ، މި އަދި ކޮންމެސް އަދި އަޙްމަދެއް ކިޔާ މީހެއް، އެ މީހާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުވަފެނުން ފެނިގެން، މި އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޞިއްޔަތް ކުރެއްވެވިއޭ. މި މީސްތަކުން ޞަދަޤާތް ކުރުމަށާ މި ކަންކަމަށް ގޮސް ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ ބަޔާންވޭ. މި އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން ވެސް މިހާރު މި އަދި ސިޓީ އެބައުޅޭ. މި ސިޓީ ނުވަތަ މި ވާހަކައަކީ މީގެ އެތައް ޒަމާނެއް ކުރިން އުފެދިގެން އުޅޭ ވާހަކައެއް. އިމާމް އިބްނު ބާޒް މެން ފަދަ ބޭފުޅުން އެބަހުރި އެ ސިޓީއަށް ރައްދު ދެއްވާފައި ދޮގެއްކަމުގަ. އެހެންނަމަވެސް ދޭތެރެ ދޭތެރެއިން ހަމަ އެ ސިޓީ އެބަ ދައުރުވޭ، އެބަ ދައުރުވޭ. އެކަމުގަ ވެސް ކޮންމެސް ބަޔަކު އެފަދަ ދޮގުތަކެއް ހަދާލީމަ އެ ދައުރުވަނީ. ހަމަ ދޭތެރެއިން އުޅޭ. ބަޓް އަނެއްކާ މީހަކަށް ފެންނައިރު މި ހިތަށް އަރަނީ ހަމަ ރަނގަޅު އެއްޗެކޭ. މި ހިތަށް އަރާ އަނެއްކާވެސް އޭގެ ޞައްޙަ ނުޞައްޙަތޯ ބެލުމެއް ނެތި އަނެއްކާވެސް މި ޝެއާ ކޮށްލެވެނީ. އެހެންކަމުން މީ ވަރަށް ބޮޑު އަސްލު ދޮގެއް އެ ފެތުރިގެން އެދަނީ މީސްތަކުންގެ ތެރެއިން ހެޔޮ ނިޔަތެއްގަ އެކަން ކުރިކަމުގަ ވީނަމަވެސް. އެހެންކަމުން މި އަޅުގަނޑުމެން މިއަދު ބުނާ އެއްޗެއް ހަމަ މިއަދު ހަމަ އެއްވެސް ކަހަލަ ޚަބަރެއް ނެތި އަނެއްކާ ދުވަސްކޮޅަކު މީހަކަށް އޭތި ފެންނައިރު އަނެއްކާ ޝެއާ ކޮށްލަފާނެ. އަނެއްކާވެސް މީހުންގެ ތެރެއިން ފެތުރިގެން ހިނގައިދާނެ. އެހެންކަމުން އަޅުގަނޑުމެން އެ ދައްކާ ވާހަކަ، އަޅުގަނޑުމެން ދޭ ޚަބަރު، އެ ޚަބަރުތައް ވާންޖެހޭނެ ވަރަށް ސާބިތު ވާ ޚަބަރު ކަމުގަ ވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުން. އެލާ ބަޔާން ކުރައްވާފަ، إن جاءكم فاسق بنبإ فتبينوا. ތިޔަބައިމީހުން ގާތަށް ފާސިޤަކު ޚަބަރާއިގެން އަތުވެއްޖެއްޔާމު އެ ބަލާށޭ، ދޮގުތެދު ބަލާށޭ. އަޅުގަނޑުމެން މިއަދު ބައެއް ފަހަރަށް ނޫސްތަކުގަ އެބަ ޖަހާލެވޭ ބައެއް ކަހަލަ ވާހަކަތައް. މި އޭގެ ބޭނުމަކީ އެއީ މީހުން އެޓްރެކްޓް ކުރުވުން ނުވަތަ މީހުން ގިނައިން ސައިޓަށް ވަނުން، މީހުން އެ ޚަބަރު ގިނައިން ކިޔުމަށްޓަކާ ހަމަ ހިތަށް އެރި ވާހަކަ އެބަ ޖަހާލަ. އެ ބައެއް ފަހަރަށް ނުބަލާ އެ ތެދު ވާހަކައެއްތޯވެސް ދޮގު ވާހަކައެއްތޯވެސް. އަދި އެފަދައިން އަޅުގަނޑުމެން ތެރޭ ބައެއް ފަހަރަށް އެބަ ވިޔަފާރިވެރިންގެ މި ހުންނަ މަކަރުވެރިކަން ވެސް އޭގެ ތެރެއިން އެބަ އާދެ. މިސާލަކަށް ބައެއް ކަހަލަ ޕްރޮޑަކްޓްތައް އަގުވައްޓާލުމަށްޓަކާ ކޮންމެސް ވާހަކައެއް ފަތުރާލަފާނެ. މީގަ މިވެނި އެއްޗެއް ފެނިއްޖެ، އެވެނި އެއްޗެއް ފެނިއްޖެ ކިޔާފަ އެފަދަ ވާހަކަތައް އެބަ ފެތުރޭ. އެފަދަ އެއްޗެއް ނުހުންނާނެކޭ ނޫން، ހުރެދާނެ ފަހަރެއްގަ އެއްޗެއް ގޯސްކޮށް ގޮއްސަ. އެހެންނަމަވެސް ބައެއް ފަހަރަށް އެބަ ހުރޭ ބައެއް ކަހަލަ ކުންފުނިތަކުން ބައެއް ހަމަ އެމީހުންގެ އަނެއް އިދިކޮޅު ކުންފުނީގެ އަގު ވައްޓާލުމަށްޓަކާ ވެސް އެފަދަ ކަންތައްތައް އެބަ ކުރޭ. ނުވަތަ މީހުން ހާސްކޮށްލުމަށްޓަކާ ވެސް އެފަދަ ކަންތައްތައް ކުރޭ. އެބަ މީހުން ވަކި އެއްޗެއް ކެއުމުން ވަކި އެއްޗެއް ބޭނުން ކުރުމުން ދުރު ކުރުމަށްޓަކާ. އެހެންކަމުން މީ ވަރަށް ނުރައްކާތެރި ކަންތައްތައް. މީ އަޅުގަނޑުމެން ފަތުރާ ވާހަކަތައް އެއީ، އަޅުގަނޑުމެން ލައިކް ކުރާ، އަޅުގަނޑުމެން ޝެއާ ކުރާ އެއްޗެއް އެއީ ވަރަށް އިތުބާރު ހުރި އެއްޗެއް ކަމުގަ ވާންޖެހޭނެ. އަޅުގަނޑުމެން އިތުބާރު ނެތްކަމުގަ ވާނަމަ، އެ އެއްޗެއް ޝެއާ ކުރުން ނުވަތަ އެ އެއްޗަކަށް ލައިކު ދީ އެފަދަ ކަންތައްތައް ކުރުން އެއީ އެއްވެސް ހާލެއްގަ ރަނގަޅު ވާނެ ގޮތެއް ނޫން. އޭގެ ސަބަބުން އެހެން މީހަކަށް ގޮސްގެން އެ މުޅިން ގޯސް ގޮތަކަށް ހިނގާދާނެ ދޮގު ވާހަކަތަކެއް މި މީސްތަކުންގެ ތެރެއަށް ފެތުރިގެން ދާނެ ފަދަ ކަންކަމުގެ ސަބަބުން ވަރަށް ނުރައްކާތެރިކަމެއް. ހާއްސަ ގޮތެއްގަ މީހުންގެ ހައްގުތައް އެކުލެވޭ ކަންތައް ވަރަށް ނުރައްކާތެރިކަމެއް. އަޅުގަނޑުމެން ރަނގަޅު މާދަމާވެސް ތައުބާ ވެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތައުބާވިޔަސް އަޅުގަނޑުމެންނަށް އެ ތައުބާގަ އަޅުގަނޑުމެން އެބަ އާދޭ މީސްތަކުންގެ ހައްގަކަށް އަރާގެންފަވާ ކަމުގަ ވާނަމަ އެފަދަ މީހުންގެ މާފަށް އެދުން. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް އެފަދަ ވާހަކަތައް މިހެން ދައްކާލާފަ ނޭނގޭނެ ކިތައް މީހުންގެ ވާހަކަތޯ ދެއްކުނީވެސް، ކޮންބައެއްގެ ވާހަކަތޯ ދެއްކުނީވެސް. އަޅުގަނޑު މާފަށް އެދުމަށްޓަކާ އަޅުގަނޑުމެން ދާނީ ކާކު ކައިރިއަށްތޯ، ކިތައް މީހުން ކައިރިއަށްތޯ ދާނީ. އެ ހަގީގަތުގައި އަޅުގަނޑުމެން އިންސާނުންގެ ތަބީއަތުގަ ވަރަށް ލަދު ކަމެއް ގޮތުން ގިނަ ފަހަރަށް ވަނީ މީހުން ކައިރި ގޮސް މާފަށް އެދުން، ކުރެވިފަވާ ކަންތައްތަކުގެ ވާހަކަ ގޮސް މީހުން ކައިރި ބުނެ މާފް ހޯދަން އެދުމަކީ. އެހެންކަމުން އެއީ އަޅުގަނޑުމެން ފަހުން ފަހަށްޓަކާވެސް އަޅުގަނޑުމެން ރައްކާތެރި ވާންޖެހޭ ކަންތައްތައް އެއީ. ފަހުން އަޅުގަނޑުމެންނަށް ހަމަ އެކަންކަމު ގޯސްކަން ވިސްނިގެން އަދި ރުޖޫޢަވާން ބެލިކަމުގަ ވީނަމަވެސް ވަރަށް ގިނަ ހުރަސްތަކެއް އަންނާނެ ކަންކަމުގެ ސަބަބުން، ހާއްސަކޮށް މީހުންގެ ހައްގުތަކަށް އެގޮތަށް އަރާގަނެފަވާ ކަމުގަ ވާނަމަ، މީހަކާ މެދު ދޮގު ވާހަކަ ފެތުރިފަވަނީ، ބަޔަކަށް ކޮންމެސް އެފަދަ ދޮގު ވާހަކަ ސަބަބުން ގެއްލުންތަކެއް ލިބިފަވަނީ، އެއީ އޭގެ ސަބަބުން ވަރަށް ނުރައްކާތެރި ކަންކަން އެއީ ކަންކަމުގެ ސަބަބުން ކުރިމަތިވެދާނެ. ޝޭޚް ވިދާޅުވަނީ، މިސާލަކަށް އަޅުމެން ޓްވީޓާ ބަލާފި ކަމަށް ވަންޏާ، މިސާލަކަށް މީހެއްގެ ހައްގަކަށް އަރާގަތީ ނޫނީ މީހެއްގެ އަބުރަކަށް އަރާގަނެފަ، އޭނާ އަމިއްލައަށް ތައުބާވެގެން އަދި އެކަމަށް އެވަރަކުން ނުފުދޭނެ ތި ވިދާޅުވަނީ. އާދެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި މިހާރު މީހުންގެ ހައްގަކަށް އަރާގެންފިޔާމު މި އެ ފާފައެއް މި އަދި ތައުބާ ލިބުމުގަ އެބަޖެހޭ އެމީހެއް ކިބައިން ހިތް ޚަލާޞް ހޯދަން އެބަޖެހޭ. އެހެންވެ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްގައި ވޭ، މި ﷲ އަށްޓަކާ އެމީހެއްގެ މުދަލާ އެމީހެއްގެ ޖާނު އާދެ ޤުރުބާންކޮށްފަ ޝަހީދުވާ މީހާ، އޭނަގެ ފުރަތަމަ ލޭ އާދެ އޮހޮރުމާއެކީގަ އޭނަ ހުރިހާ ފާފަތަކެއް ފުއްސެވޭ ހަމައެކަނި މީހުންގެ ޙައްޤުތައް ފިޔަވާ. އެހެންވީމަ، ޝަހީދުންނަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާ ފާފައެއް ގޮތުގަ މިއަންނަނީ މީހުންގެ ޙައްޤުތައް އެކުލެވޭ ކަމުގަ ވާނަމަ. އެހެން ވަރަށް ނުރައްކާތެރި ވެގެން އެދަނީ މީހުންގެ ޙައްޤުތައް. އެހެން ޢިލްމުވެރިން ޝަރުޠެއް ގޮތުގަ ބަޔާން ކުރައްވަވާ، މީހުންގެ ޙައްޤަކަށް އަރާގެންފަވާ ކަމުގަ ވާނަމަ، އެމީހާ ކިބައިން މަޢާފަށް އެދުން. އެ ބަޔާން ކުރާ މާލީ ގޮތުން އެފަދަ ގެއްލުމެއް ނުވަތަ މީހުންގެ ވާހަކައެއް ދެއްކިފަވާ ކަމުގަ ވާނަމަ، މަޢާފަށް އެދުން. އެހެން އެއީ ވަރަށް އުނދަގޫ ކަމެއް ގޮތުގަ ވެގެން މިދަނީ. އަދި އެހެންވެސް މިސާލަކަށް ވާނަމަ ސޯޝަލް މީޑިއާ ދޫ މިސާލަކަށް މި އަނެއް ރިލީޒް ކޮށްލާ އެއްޗެއް އެތައް ހާސް ބަޔަކަށް އޭތި ހަމަ ވަގުތުން އޭތި ފެންނަމުން ނޫނީ އެ ކިޔަމުން ދާނެ އިނގޭތަ. ދެން ތި ވިދާޅުވަނީ އަނެއް ތައުބާވިޔަސް އަދި އެވަރަކުން ނުފުދޭ ކަމަށް ވިޔަ ތި ހާދަ އަނެއް ނުރައްކާ އުނދަގޫ މައްސަލައަކަށް ވާނެ އިނގޭތަ. އެއީ މިސާލަކަށް އޭނަ މާފަށް އެދުނަސް އެއްކަލަ އެ ރީޗް ވެފަތީ މީހުން ކުރިން އެއްކެ އޭނަގެ ދޮގު ވާހަކަ ރީޗް ވެތީ މީހުންނަށް އޭނަގެ މާފެއް ނުފޯރާނެ އިނގޭތަ. އެހެންވިޔަ ތި ހާދަ ނުރައްކާ މައްސަލައަކަށް ހާސް މިވަނީ. އާދެ، އެހެން ވަރަށް ނުރައްކާތެރި ކަމެއް ގޮތުން އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު ރައްކާތެރިވާން ހާއްސަ ގޮތެއްގަ ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރާ މިސާލަކަށް އަޅުގަނޑު މިގޮތަށް ތައުބާވުމުގެ މައްސަލަ ބަލާލާއިރުގަ އެބަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤަކަށް އަރާގަތުމަށް ވުރެން ބައެއް ފަހަރު އާދަމުގެ ދަރިންގެ ޙައްޤަކަށް އަރާގަތުން އަދި މާ އަދި ނުރައްކާ ކަމެއް ގޮތުގަ ވެގެން މިދަނީ. އަޅުގަނޑުމެން މިހާރު މި އަޅުގަނޑުމެން މީހަކަށް މިސާލަކަށް މީހަކާ ދިމާ އެއްޗެއް ގޮވީ ނުވަތަ މީހަކާ މެދު ދޮގު ވާހަކައެއް ދެއްކީ، އޭގެ ތެރޭގަ ހިމެނޭ ދެ ޙައްޤެއް. ފުރަތަމަ ޙައްޤަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަވާ ކަމަކަށް އޭނަ އަރާގަތީތީ އޭނަ ފާފަވެރިވާނެ. ދެން އެ ހިމެނޭ އަނެއް ޙައްޤަކީ އެ އަނެއް މީހާ، އޭނަ ސަބަބުން އެ ގެއްލުންވި މީހާގެ ޙައްޤު. އެހެންވީމަ ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފުއްސަވާ ދެއްވަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤު. އެހެންނަމަވެސް އެއްކަލަ މީހާގެ ޙައްޤު އޮންނާނެ ބަޔާން. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައި ޤިޔާމަތްދުވަހުގަ ބަނގުރޫޓު ވެފަވާ މީހާގެ ވާހަކަ. އެ ދުވަހުގަ މި ވާނީ ބަނގުރޫޓު ވެފަވާ މީހަކީ ކޮބައިތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވަނީ އެކަލޭގެފާނު ޞަޙާބީންނަށް. އެހިނދު އެބޭކަލުން ބަޔާން ކުރައްވަނީ އެއީ ތިމަންމެންގެ ތެރެއަށްވެސް ލާރި ފައިސާއެއް ނެތް މީހާއެއް ނުވަތަ މި އެމީހާ އަތުގަ ހުރި އެއްޗަކަށް ވުރެ އޭނާގެ ދަރަނި މި ހަގީގަތު ގިނަ ވެއްޖެ މީހެއް، ބަނގުރޫޓު ވެއްޖެ މީހެކޭ. އެހެންނަމަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ ޙަޤީޤީ ބަނގުރޫޓު ވެފަވާ މީހަކީ ޤިޔާމަތްދުވަހުގަ އޭނަ އަންނާނެ ވަރަށް ބައިވަރު ސަވާބުތަކާގެ، ވަރަށް ބައިވަރު ހެޔޮ ކަންތައްތަކާގެ، ބޮޑެތި ފަރުބަދަތައްހާ ވާނެ، ފަރުބަދަތައްހާ ނަމާދު، ފަރުބަދަތައްހާ ރޯދަތައް އޭނަ ހުންނާނެ. އެހެންނަމަވެސް އޭނަ ހުންނާނެ މިވެނި މީހެއްގެ ގައިގަ ޖަހާފަ، އެވެނި މީހެއްގެ އަތް ދެބަގަޑުވާފަ ނުވަތަ އެވެނި މީހެއްގެ އެއްޗެހި ގޮވާ މިކަހަލަ ކަންތައްތައް ކުރުމުގެ ސަބަބުން އެމީހާގެ ކޮށްފަވާ ހެޔޮ ކަންތައްތައް ނެގިގެން ދާނެ މީހުންނަށް. އެހެންވީމަ، އަޅުގަނޑުމެން ހަގީގަތު ޤިޔާމަތްދުވަހުގަ މި ދަނީ އަޅުގަނޑުމެން މައިންބަފައިން، އަޅުގަނޑުމެން ދުނިޔެމަތީ އެންމެ ލޯބިވާ މީހުން، އަޅުގަނޑު މައިންބަފައިން، ދަރިން، އަނބިން، އަދި މިފަދަ މީސްމީހުންނަށް ވެސް އަޅުގަނޑުމެން ހެޔޮކަމެއް ދޭން ޖެހިދާނެތީ، އެމީހުންނާ ބިރުން މިދަނީ، ދުވަން މިދަނީ، އެމީހުންނާ ފިލަން ވެގެން. މި އަދި މަޙްޝަރު މައިދާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ފަދައިން ދުވަހު އެކަކު އަނެކަކު ފިލަން ދާނެ އެބައި މީހުންގެ އަދި އަނބިންނާ، ދަރިންނާ، މައިންބަފައިންނާ، މި މީހުން ކިބަ. އެހެން އެ ދުވަހުގަ އަޅުގަނޑުމެން ތެރޭ ކާކުތޯ އެދޭނީ އަޅުގަނޑުމެން ހެޔޮ ކަންތަކުން މާ ދުރު ބަޔަކު އައިސް މިދަނީ، އަޅުގަނޑުމެން ހެޔޮ ކަންތައް ހިފާ މިދަނީ. އަދި ގާތްތިމާގެ މީހުން ތިއްބާ އެހެން ބަޔަކު އައިސް ތިމާ ނުވެސް ބެހޭ ތިމާ ދުނިޔެމަތީ ގުޅުނުއިރުގަ އެ ބައެއްދެކެ އެންމެ ރުޅިއަރާ އުޅުނު މީސްމީހުން އައިސް މިދަނީ އެމީހާގެ ހެޔޮ ކަންތައްތައް ހިފާ މިދަނީ. ހެޔޮ ކަންތައްތަކުން ބައިތައް ހިފާން ދާއިރުގަ އެއީ ވަރަށް ބޮޑު ހިތާމައެއް ގޮތުގަ ވެގެން ދާނެ. ދެން ކޮންމެއަކަސް މި، އަނެއް، މިއަދު މި ޒަމާނަށް ބަލައިފިއްޔާ މި ކަމަކީ ވަރަށް ގިނަ ބަޔަކު ކުރަމުން ދާ ކަމެއް. އަދި އަނެއް ކުރަމުން ދާއިރުގަ އަނެއް މާބޮޑު ކަމެއް ގޮތުގައެއް ނޫން. ވަރަށް ލުއި ފަސޭހަ ކަމެއް ގޮތުގަ މި ކުރަމުން ދާ ކަމެއް. ދެން ޝަރުޢީ ގޮތުން އަނެއް މިސާލަކަށް ކޮންމެ ގޮތެއް އެ ލުއިވެގެން ނުދާނެތޯ މިސާލަކަށް ކިތަންމެ ގިނަ ބަޔަކު މިކަން ކުރި ކަމުގަ ވެސް. ނޫނީ ވާހަކަ އެކަމަކީ ކިތަންމެ ލުއި ކަމެއް ގޮތުގަ ތިމާމެން ދެކުނު ކަމުގަ ވިޔަސް ޝަރުޢީ ގޮތުން އޭތި ލުޔެއް ނުވާނެތޯ؟ އާދެ، އަޅުގަނޑުމެން މި ހަގީގަތުގަ އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ކަމަކީ، މި އަޅުގަނޑުމެންގެ ކައިރީ ކިތަންމެ ކުޑަކަމެއް ވެސް ﷲ ސުބްޙާނަހޫ ޙަޟްރަތުގަ ހިނގާދާނެ ވަރަށް ބޮޑު ކަމެއް ގޮތުގަ ވެގެން. އަދި އަޅުގަނޑުމެން ކައިރީ ކިތަންމެ ބޮޑު ކަމެއް ވެސް ﷲ ސުބްޙާނަހޫ ޙަޟްރަތުގަ ކިތަންމެ ކުޑަކަމެއް ކަމުގަ ވެސް ވެގެން ހިނގާދާނެ. އެހެންކަމުން އަޅުގަނޑުމެން އަބަދުވެސް ބަލަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޙަޟްރަތުގަ އެކަމަކީ ކިހާ ބުރަދަނެއް، ކިހާ ވަރުގެ ކަމެއްތޯ އަޅުގަނޑުމެން ރިޢާޔަތް ކުރަން ޖެހޭ. ކޮންމެ އަޅުގަނޑުމެންގެ އަމިއްލަ ދެކޭ ގޮތެއްގެ މައްޗަކަށް ނޫން އެގޮތަށް ބިނާ ކުރަން ޖެހެނީ. އެހެންކަމުން މިސާލަކަށް އެބަހުރި ވަރަށް ކުދި ހެޔޮ ކަންތައްތައް. އެ ހެޔޮ ކަންތައްތަކަކީ އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ޘަވާބާ ދަރުމަ ލިބޭ ކަންތައް ކަމުގައި އެބަވޭ. އަޅުގަނޑުމެން ކޮށްލާ ކުޑަކުޑަ ޛިކުރެއް. މިސާލަކަށް، سبحان الله وبحمده، سبحان الله العظيم. އެ މީޒާނުގަ ބަރުވެގެން ދާނެ ކަލިމަތައް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ބަޔާން ކުރައްވާފަވަނީ. އަޅުގަނޑުމެންގެ ދޫމައްޗަށް ވަރަށް ފަސޭހަ، ވަރަށް ސިމްޕަލް، ވަރަށް އާދައިގެ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ޙަޟްރަތުގައި ވަރަށް ހައިބަތު ބޮޑު ކަލިމަތަކެއް ގޮތުގަ ވެގެން މިދަނީ. لا إله إلا الله. މި ކަލިމައަކީ ވަރަށް އާދައިގެ ކަލިމަ. އެހެންނަމަވެސް އެއީ މީހާ އެއަށް ފަލާޙާ ކާމިޔާބު ލިބޭނެ ކަލިމަ ގޮތުގަ ބަޔާން ކުރައްވާފަ ވަނީ. އެހެންކަމުން އެ ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި ކަންތައްތައް ގޮތުގަ ދެކޭ ކަންތައް ފަހަރެއްގަ ވަރަށް ކުދިވެސް ވެގެން ހިނގާދާނެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ނަޒަރުގަ އަދި ކުދިކުދި ކަންތައްތައް ކަމުގަ އަޅުގަނޑުމެން ހީކުރި ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ޙަޟްރަތުގެ އެފަދަ ކަންތައްތައް އެއީ މީސްމީހުންނާ މީސްތަކުންނާ މެދު ދޮގު ވާހަކަ ދައްކާ، މީސްތަކުން ތެރޭ ދޮގު ޚަބަރުތައް ފަތުރާ ދޭތެރެ ޖެއްސުމަށްޓަކާ ހިނގާ މިފަދަ ކަންތައް ކުރުމަކީ އެއްވެސް ހާލެއްގައި ރަނގަޅު ކަމެއް ނޫން. އަޅުގަނޑުމެން ދޭތެރެ ޖެއްސުން މިހާރު މިހެން ހިނގުމުގެ ބަދަލުގަ މިހާރު މިޖެހެނީ ހަމަ އިންތާ އިނދެލައިގެން ދޭތެރެ ޖެއްސުން ވެސް ކުރިއަށް މިދަނީ. އެހެން ނޫންތޯ؟ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައި ކަށްވަޅުގެ ޢަޛާބު ލިބޭ މީހުންގެ ތެރޭގަ އެއްބައިން އެއީ އާދެ ދެބައޮޑުވުމަށްޓަކާ ހިނގާ މީސްމީހުން. މާނަ އެކަކު ކައިރިން ޚަބަރު ހިފައިގެން ގޮސް އަނެކަކު ކައިރިން ޚަބަރު ގެންގޮސް އެ ދެމީހުންގެ ދޭތެރޭ ފިތުނަ ފަސާދަ އުފެއްދުމަށްޓަކާ އުޅޭ މީސްމީހުން. އެހެނަސް މި ޒަމާނުގަ އަޅުގަނޑުމެން ނުޖެހޭ އެކަކު އަނެކަކު ކައިރި ހިނގާކަށެއް. ހަމަ އަޅުގަނޑު މި ޖެހެނީ ހަމަ ޗެޓުގެ މިސާލަކަށް އޮމްނާގެ ވައިބާ ފަދަ އެއްޗެއް ނުވަތަ ޓުވިޓާ ފަދަ އެއްޗެއް ނުވަތަ އެފަދަ ގޮތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ އިންތާ އިނދެގެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެތައް ބަޔަކު އެއްބަޔަކު އަނެއްބަޔަކާ ފިތުނަ ކޮށްލެވޭ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ މި ޒަމާން މިހާރު އައިސްފަ ވަނީ. އެހެންކަމުން ވަރަށް އަޅުގަނޑުމެން ރައްކާތެރި ވާންޖެހޭނެ މިފަދަ ތަކެތި އަޅުގަނޑުމެން ބޭނުން ކުރާއިރު. ޝާމިން ތެރޭގަ އަނެއް ނޫހެއް ބެލިކަމުގެ މިސާލަކަށް އޮންލައިން ނޫހެއް ބެލިކަމުގެ ފުދޭވަރަކަށް ގިނަ އޮންލައިން ނޫސްތައް އުޅޭ. ދެން މި ނޫހަކީ އަނެއް ކޮންމެ ގޮތެއް ހިންގަން ޖެހޭ އެއްޗެއް. އެވަހަކީ މީހުން އެއަށް ލަނބުވަން ޖެހޭ އެއްޗެއް. އެހެންނޫނީ އެ ނޫހެއް ނޫން ހިނގާނެ. އެހެންވީމަ ކޮންމެ ފަދަ އެއްޗެއް ޖަހައިގެން ވެސް ނޫސް ހިންގުން މީގެ މަޤްޞަދަކަށް ވެފަ ހުންނަނީ. އެ ހެޔޮ ވާހަކަ ކިތަންމެ ވަހުޝީ އެއްޗެއް ޖަހަން ކަމުގަ ވިޔަސް. މި ވާހަކަ އެ މީހަކު ލިޔާ އާޓިކަލެއް ހިޓު ކުރުން. ވާހަކަ އެންމެ ގިނަ ބަޔަކު އެ އާޓިކަލެއް ކިޔުން އެއީ އެ ލިޔުންތެރިއެއްގެ އެ މުހިއްމު ކަމަކީ، މަޤްޞަދަކީ. އެގޮތުން މިސާލަކަށް މި ހަނެ، މި އިންޑިއާގެ ވެސް އަދި ދިވެހިރާއްޖޭގެ ވެސް އަދި ވާހަކަ ފިލްމު ކުޅެން އުޅޭ އަދި އެހެން ދާއިރާގެ ވެސް މި އުޅޭ، ކޮންމެސް ވާހަކަ ލަދު ހަޔާ ކުޑަ ވާހަކަ އަންހެނުންގެ ވަހުޝީ ފޮޓޯތަކާ އެއްޗެހި ޖަހައިގެން ވެސް އެ ނޫސް ނޫނީ އެ އާޓިކަލެއް ހިންގުން އެއީ އެންމެ ބޮޑު މަޤްޞަދެއް. އާދެ، ހަގީގަތުގަ ތިފަދަ އަދި ވާހަކަ، ތިފަދަ އަދި ޚަބަރުތައް އަދި ފެތުރުމަކަށް އަދި އޭގެ މައްޗަށް އަދި މިސާލަކަށް މީސްތަކުން ތެރޭގަ ފާޙިޝް ކަންތައްތައް ފެތުރުމާ، މުންކަރާތްތައް ފެތުރުމުގެ ތެރެއަށް ވަދެގެން މިދަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން އެ އަދި ޚަބަރެއް ލިޔުނު ކަމުގަ ވީނަމަވެސް، އެ ޚަބަރު ވާންޖެހޭނެ ހަގީގަތުގަ އަޅުގަނޑުމެން އެ ޙައްދުގެ ތެރޭގަ އަޅުގަނޑުމެން އަޅުގަނޑުމެން ޙައްދު ތެރޭ ޝަރީޢަތުގަ ހުއްދަ ކުރައްވާފަ ގޮތުގެ މަތީގަ ވާ އަދި ލިޔުމެއް ކަމުގަ އެ ލިޔުން ވާންޖެހޭނެ. އަޅުގަނޑުމެން އެ ލިޔާ ކޮންމެ ލަފުޒަކީ އެއީ އެ ލަފުޒަކާ މެދުގަ އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާންޖެހޭ ފަދަ ލަފުޒެއް ގޮތުގަ އަޅުގަނޑުމެން ހަގީގަތު ގަބޫލު ކުރަން ޖެހޭނީ. އެ ނިޔަތުގަ އަޅުގަނޑުމެން އެއްޗެހި ލިޔަން ޖެހޭނީ. އޭރުން އެ މީހާ ސަލާމަތާ ރައްކާތެރިކަން ލިބެން އުނދާނެ. އަޅުގަނޑުމެން އެއްޗެއް ލިޔާ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ މިފަދަ މި ރަނގަޅު ވާހަކައެއްތޯ، ތެދު ވާހަކައެއްތޯ، ތެދު ކުރަން އެބަ ޖެހޭ ރަނގަޅު ވާހަކައެއްތޯ އެއީ. އަދި ހަމަ އެފަދައިން އެ ލިޔަނީ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ ހުއްދަ ކުރައްވާފަ ވާހަކަތަކެއްތޯ، މީސްތަކުންނަށް އެ އަދި އޭގެ ސަބަބުން އަދި މަންފާޔާ އަދި ހަމަ އެފަދައިން މި ހެޔޮ ކަންތައްތައް ގެނުވަނިވި އެއްޗެއްތޯ އެ ލިޔަނީ. އެހެންނޫނަސް އެއްވެސް ތާކުން ތާކު ނުޖެހޭ ވާހަކަތައް، އެފަދަ ވާހަކަތައް ހޯދާ، އެފަދަ ކަންތައްތަކަށް ވަގުތުތައް ބޭކާރު ކުރުމަކީ އޭގެ ސަބަބުން ދުނިޔޭގެ އެއްވެސް ކަހަލަ މަންފާއެއް ހަގީގަތު ނެތް ކަންތައް. އަޅުގަނޑުމެންނަށް ކޮބާތޯ މައްސަލަޔަކީ މިވެނި ތަނެއްގެ ނުވަތަ އިންޑިއާ މިވެނި ފިލްމް ސްޓާރެއް، އެވެނި ފިލްމް ސްޓާރެއް، އެވެނި ކަމެއް ކޮށްފި، މިވެނި ކަމެއް ކޮށްފި. މިފަދަ ވާހަކަތަކަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެން އޭގެ ވެސް އެއްވެސް ކަހަލަ މަންފާއެއް ހުރި ހަގީގަތުގަ ވާހަކަތަކެއް ނޫން އެ ވާހަކަތަކަކީ އެއީ. އެހެންނަމަވެސް ގިނަ ފަހަރަށް އެފަދަ ވާހަކަތައް މި ޖަހަނީ މީސްމީހުން އެފަދަ ކަންތަކަށް ލެނބުމަށްޓަކާ ނުވަތަ މި ބަޔަކު މަޝްހޫރު ކުރުމަށްޓަކާ ނުވަތަ ގިނަ ލައިކް ހޯދުމަށްޓަކާ، ގިނަ މީހުން ސައިޓަށް ޒިޔާރަތްކޮށް ނުވަތަ އެ ލިޔުން ކިޔާ މިފަދަ ކަންތައް ކުރުމަށްޓަކާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަގީގަތުގަ ރައްކާތެރި ވާންޖެހޭ މިފަދަ ކަންތައްތަކާ މެދުގަ އަޅުގަނޑުމެން ލިޔާ ތަކެތި އެއީ އެތަކެއްޗާ މެދުގަ އަޅުގަނޑުމެން ރައްކާތެރި ވާންޖެހޭ ތަކެތި. ބައެއް ބޭފުޅުންގެ ޚިޔާލު ހަގީގަތުގަ މި ނޫސް ކަންތައްތަކުގަ މި ނޫސް ނުވަތަ ޚަބަރު ފެތުރުމުގެ ވަސީލަތްތަކުގަ އުޅުއްވާ ބައެއް ބޭފުޅުންނަށް އެގޮތަށް ހީވާ ފަދަ ބައެއް ފަހަރަށް ނުވަތަ އަނެއް އާއްމު ބައެއް ބޭފުޅުންވެސް ވީނާ އިވޭ ކޮންމެ ވާހަކައެއް އެ ވާހަކަ އެބަޖެހޭ ފަތުރަން. ފެންނަ ކޮންމެ މަންޒަރެއް އެބަޖެހޭ ފަތުރަން. މިސާލަކަށް މީހަކު ކޮންމެސް ކަމެއް ކުރަނިކޮށް ފެނިއްޖެއްޔާމު އެ ވާހަކަ އެބަޖެހޭ ފަތުރަން. ހަގީގަތުގަ މީ އެއްވެސް ހާލެއްގަ ރަނގަޅު ގޮތެއް ނޫން. ހާއްސަ ގޮތެއްގަ ނުބައި ގޯސް ކަމެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީކީ އެއްވެސް ހާލެއްގަ އެ ވާހަކަ ފެތުރުމެއް ނޫން އޭގެ އޮތީ. އޭގެ ބަދަލުގަ އެންމެ ފުރަތަމަ އެމީހާ ނަސޭހަތްތެރިވުމާ، އެމީހާ ރަނގަޅު ކުރުން، އިސްލާހު ކުރުން އޮތީ. އެހެންނަމަވެސް އެމީހާ ފަޟީޙަތް ކުރުމާ، އެމީހާ މުޅި ހިސާބުގަނޑަށް އެއްކޮށް އެމީހާ ފަޟީޙަތްވެގެން ދިޔުމާ މިކަންކަމަކީ އޭގެ ސަބަބުން ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރި ކަންތައްތައް އަތުވެދާނެ ކަންތައްތައް އެއީ. މިސާލަކަށް އަޅުގަނޑުމެން މިއަދު މި ނޫހުގަ ޖަހާލާ އެއްޗެއް އެ އެއްޗަކީ ނުވަތަ އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގަ ޖަހާލާ އެއްޗެއް އެއީ މުޅި ދުނިޔޭގެ ހުރިހާ ކަންކޮޅުތަކަށް އެތައް ބަޔަކަށް ފެނިގެން ދާނެ ތަކެތި އެތަކެއްޗަކީ އެއީ. އެހެންކަމުން އަޅުގަނޑުމެން ރައްކާތެރިވާން އެބަޖެހޭ މީހެއް ކިބައިން މިސާލަކަށް ކަމެއް ފެންނަ އިރަށް ނުވަތަ މީހުންގެ ހުންނަ ފޮރުވިފަ ހުންނަ ސިއްރުތައް، އެ ސިއްރުތައް ބޭޒާރުކޮށް، އެ ސިއްރުތައް މި މީސްމީހުންގެ ތެރެއަށް ގެނެސް، އެ މީސްމީހުންގެ ތެރެއަށް ފަތުރާ، އެ މީސްމީހުން ފަޟީޙަތްކޮށް ހެދުމަކީ އެއީ އެއްވެސް ހާލެއްގަ އެ މި ހަގީގަތުގަ އެދެވިގެން ވާނެ ކަންތަކެއް ނޫން. އޭގެ ސަބަބުގަ ފިތުނަ ފަސާދަ އެކުލެވިގެން އަންނާނެ ކަމެއް އެއީ އެކަންކަމުގެ ސަބަބު. ޝޭޚް، އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކީ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ މި އަޅުގަނޑުމެންގެ ވާހަކަ ދެކެވެމުން މިދަނީ ވަރަށް ބޮޑަށް މި ސޯޝަލް މީޑިއާގެ ވާހަކަ ދެކެވެމުން ދާއިރުގަ އަނެއް މި ފަސޭހަކަމާ އެކީގަ މީހުންގެ އަބުރަށް އަރާގަތުމާ، ހައްގުތަކަށް އަރާގަތުމާ، އެ ވާހަކަތައް ބޮޑަށް އަޅުގަނޑު އަލި އަޅުވަމުން މިދަނީ. ދެން އަޅުގަނޑު ހަމަ ސުވާލަކީ، މި ކޮންމެ ގޮތެއް ފިކުރު ވަރަށް ބޮޑަށް އެކަމުގަ ނުކުރެވޭތީ އެއްތޯ މިސާލަކަށް ފަސޭހަކަމާއެކީ އެކަން ކުރެވޭނެ. ކީއްވެގެންތޯ އަސްލު މި ފިކުރު މި ނުކުރެވެނީ؟ ކޮބާތޯ އެ މަރުހަލާތަކީ މިހާ ބޮޑަށް މި މައްސަލަ ޖެހޭ ހިސާބު މިދަނީ؟ އާދެ، މި މީހާ ހަގީގަތު ދެން އަޅުގަނޑުމެންގެ މި ޒަމާން ބަދަލުވީމަ އޮތީ ލިޔުމުގެ އެއްޗެއް މި ހަގީގަތު ވަރަށް ބޮޑަށް ބަދަލުވެފަ މި އޮތީ. އަސްލަކީ އެ މީހާގެ އެ ބުނާ އެއްޗެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު މި ޒަމާނަށް އައިމަ އޭތި މި ވަނީ ބޮޑަށް ލިޔެވޭ އެއްޗެއް ގޮތަށް މި ވަނީ ބަދަލުވެފަ. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާދެ، މި އަދި ބަޔާން ކުރައްވާފައި، އާދެ، މުޢާޛު ބުން ޖަބަލް ރަޟިޔައްލާހު ޢަންހު ބަޔާން ކުރައްވާފައި، މީސްތަކުން ނަރަކަޔަށް އެންމެ ގިނައިން ވެއްޓިގެން ދަނީ އަދި ދުލުގެ ސަބަބުންނޭ. އެހެން މާނަ ދޫ އެއީ އެމީހާ މި އެންމެ ގިނަ މީހުން އަދި ނަރަކަޔަށް މި އަދި ވައްޓާލާ އަދި ގުނަވަން ކަމުގަ ބަޔާން ކުރައްވާފަނީ އެ ބުނެވޭ ބަސްތައް. އެހެން ސަލަފުއް ޞާލިޙުންގެ ބޭކަލުން ވަރަށް ބޮޑަށް ރައްކާތެރިވެފަވޭ އަދި ދުލާ މެދުގަ. ބައެއް ފަހަރަށް ބައެއް ބޭކަލުން ވަރަށް ބޮޑަށް ދުލާ، ވަރަށް ބޮޑަށް މި އަދި އެބޭކަލުން އަދި ހަލާކުކުރާ އެއްޗެއް ގޮތުގަ ވެސް އިޝާރާތް ކުރައްވާފައި ދުލަށް. އެ މާނައަކީ ބުނެވޭ ބަސްތައް ނުވަތަ ބައެއް ފަހަރަށް ހަމަ އިންސާނުގެ ޠަބީޢަތް ކަމުގަ ވާތީ ބައެއް ފަހަރަށް އެ ރަނގަޅު ނޫން ބަސްތަކެއް ބައެއް ފަހަރަށް ބޭނުން ކުރެވޭތީ އެކަންކަމާ މެދު ހިތްހަމަޖެހިވަޑައިނުގެން ބައެއް ފަހަރަށް ބަޔާން ކުރައްވާފައިވޭ. އެހެންކަމުން އެއީ ވަރަށް ބޮޑަށް އެބޭކަލުން ބިރުވެތިވެވަޑައިގެންނެވި އެއްޗެއް އަދި ދުލަކީ އެއީ. އެހެން އަޅުގަނޑު މި ޒަމާނު މިހާރު ވަނީ ދުލުގެ ބަދަލުގަ ނުވަތަ ވާހަކަ ދެއްކުމުގެ ބަދަލު ގިނަ ފަހަރަށް ބަދަލުވެފަވަނީ ލިޔާ އެއްޗެއް ގޮތުގަ. އެއީވެސް ހަމަ ވާހަކަ ދެއްކުމުގެ އުސްލޫބެއް ގޮތުގަ މި އަންނަނީ. އަދި އެފަދައިން ވާހަކަ ދެއްކުމުގެ ޙުކުމުގެ ތެރެއަށް އަންނަ އެއްޗެއް ގޮތުގަ މި އަންނަނީ އަޅުގަނޑުމެން ލިޔާ ތަކެތި. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފައި ވަރަށް މުހިއްމު ޤަވާޢިދެއް. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، "من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت." ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ އޭނަ ހެޔޮ ބަހެއް ނޫނީ ނުބުނާށޭ. އޭނަ ހެޔޮ ބަހެއް ނޫނީ އޭނަ ނުބުނާށޭ، އެހެން ނޫނީ އޭނަ ހުންނާށޭ ހަމަހިމޭން. އެ މާނައަކީ އަޅުގަނޑުމެން އެއްޗެއް ލިޔަނީ ނުވަތަ އަޅުގަނޑުމެން އެއްޗެއް ބުނަނީ ނުވަތަ ބަހެއް ބުނަނީ. ބުނާއިރު އަޅުގަނޑު ވިސްނަންވީ މީ ހެޔޮ ބަހެއްތޯ ބުނަނީ ނުވަތަ ނޫންތޯ. ހެޔޮ ބަހެއް ނޫންވެއްޖިއްޔާމު އަޅުގަނޑުމެން އެ ވާހަކައެއް ނުބުނެ އަދި މަޑުކުރާށޭ. އަދި އެފަދައިން އެ ރަނގަޅު ބަހެއްކަމުގަ ވާނަމަ އަޅުގަނޑު މި ޖެހެނީ އެ ބަސް ބުނަން މި ޖެހެނީ. އަދި އެފަދައިން މީހާގެ ހައިބަތު ގެއްލިގެން ދާ ކަމެއް އެއީ، މީހާ ބޭކާރު ވާހަކަތައް ދެއްކުން، ބޭކާރު އެއްޗިހިތައް ލިޔެ ހެދުމަކީ އެއީ. އެއްވެސް އިތުބާރު ނުހުންނަ އެއްޗެއް ލިޔުމަކީ އެ މީހާ ގަދަރު މީހުން ކުރިމަތީގަ ވެއްޓިގެން ދާ ކަމެއް. އެހެންވެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ގިނައިން ވާހަކަ ދައްކާ މީހާގެ ގިނަ ކުށް ހުންނާނެ މީހާގެ. އެ ވަރަށް ބޮޑު ވާހަކައެއް އެއީ. ގިނަ ވާހަކަ ދައްކާ މީހާ އަބަދު ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، ގިނަ ކުށް އެ މީހާގެ ހުންނާނެ. އެހެން އެ މީހާގެ ހައިބަތު އޭގެ ސަބަބުން ދަށްކޮށްދޭނެ. އެހެން ގިނަ ތަކެތި އެ ގޮތަށް އެއްވެސް ބަލާލުމެއް ޖެހިލުމެއް ނެތި ލިޔާ ކަމުގަ ވާނަމަ، ވަރަށް ގިނަ ކުށްތައް ހުންނާނެ. ދުވަސްކޮޅަކު މީހުން އިތުބާރު ނުކުރެވޭނެ އެ މީހާގެ ލިޔާ އެއްޗިއްސަށް ބުނާ ބަސްތަކަކަށް. އެހެން އެފަދަ ހާލަތެއްގަ ވެގެންދާނެ. ފާސިޤުންގެ އަދި ދަރަޖައަށް ވެއްޓިގެންދާނެ އެފަދަ މީސްމީހުން އިތުބާރު ނުކުރެވޭ ވާހަކަތައް ދައްކާ މީސްމީހުން. ޝޭޚް، އަޅުމެންގެ މިރޭގެ މައުޟޫޢު ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ މި މައުޟޫޢުގަ ޝޭޚް އެންމެ ފަހު ވާހަކަ ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، ކުރިން ދެންނެވި ފަދައިން ހަގީގަތު މި އަޅުގަނޑުމެން ރައްކާތެރި ވަރަށް ބޮޑަށް ވާންޖެހޭ ކަމެއް މި އަޅުގަނޑުމެން ބުނާ ތަކެތި، އަޅުގަނޑުމެން ލިޔާ ތަކެތި. އަދި އެފަދައިން އަޅުގަނޑުމެން ހިތަށް އަޅުގަނޑުމެން ޤަބޫލު ކުރާ ޤަބޫލު ކުރުންތައް ވެސް، މީހުންނާ މެދު އަޅުގަނޑުމެން ޤަބޫލު ކުރާ ގޮތް، މީހުންނާ މެދު އަޅުގަނޑުމެން ދެކޭ ގޮތް، މި އެންމެހާ ކަމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ރައްކާތެރި ވާންޖެހޭ ކަމެއް އެއީ. އެހެންވެ، މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހެއްގަ އެކަލޭގެފާނު މިސްކިތުގަ އިންނަވަނިކޮށް އެކަލޭގެފާނު ބަޔާން ކުރެއްވި، އެންމެ ފުރަތަމަ މި ދޮރުން މި ދެން ވަންނާނީ މި ސުވަރުގެވަންތަވެރިއެކޭ. ދެވަނަ ދުވަސް، ތިންވަނަ ދުވަސް، ހަމަ އެއްބޭކަލުން ވަޑައިގަންނަވަނީ، އެއްބޭކަލުން ވަޑައިގަންނަވަނީ، އަންޞާރީ ބޭކަލުން ތެރެއިން ބޭކަލެއް. އެހެންވެ، ޞަޙާބީންގެ ތެރެއިން ބޭކަލެއް ޢަބްދުﷲ ބުން ޢައްބާސް ނުވަތަ ޢަބްދުﷲ ބުން ޢުމަރު ވިދާޅުވަނީ ތިމަން ދިޔައިމޭ ކޮން ސަބަބަކާ ހެދިތޯ އާދެ އެފަދަ ބޭކަލަކަށް އެފަދަ ދަރަޖައެއް ލިބުނީ. އެހެންވެ ދިޔައިމޭ މެހެމާނެއް ގޮތުގަ ތިން ދުވަސް ވަންދެން މަޑުކުރީމޭ. އެހެންނަމަވެސް ތިމަންނައަކަށް އެއްވެސް ތަފާތުކަމެއް ފާހަގައެއް ނުކުރެވުނީ. ދެން އެންމެ ފަހު ދުވަހު، ތިންވަނަ ދުވަހު ތިމަން ބުނީމޭ ތިމަން މި ދަނީއޭ. ތިމަން މިއީ ވަރަށް ބޮޑު ކަމެއް ހޯދުމަށްޓަކައި. އެހެން ނަމަވެސް އެކަމެއް ތިމަންނައަކަށް ނުފެނުނޭ. އާދަޔާ ޚިލާފު ކަމެއް. މާނައަކީ އެހާ މަތީ ދަރަޖައެއް ލިބެން ޖެހޭ ފަދަ ތިމަންމެން ނުކުރާ ކަމެއް ކުރާތަން ތިމަންނަމެންނަކަށް ނުފެނުނޭ. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވީ ކޮން ތިން ދުވަސް ވަންދެން މި ދޮރުން ދެން އެންމެ ފުރަތަމަ އަދި ވަޑައިގަންނަވާނީ މި އަދި ސުވަރުގެވަންތަވެރިއެކޭ. އެހެން ކޮންމެ ދުވަހަކު ވަޑައިގަތީ ކަލޭގެފާނެ. އެހެންނަމަވެސް ތިމަންނައަކަށް ނުފެނުނޭ އެއްވެސް ތަފާތެއް. އެހެން އެ ބޭކަލުން ވިދާޅުވަނީ ފަހަރެއްގަ ވެދާނެ ތިމަން ކޮންމެ ރެޔަކު ނިދަން އޮންނައިރުގަ އެންމެހާ މީސްތަކުންނަށް ހިތް ޚަލާޞްކޮށްގެން ތިމަން އޮންނަނީ. އެއްވެސް މީހަކާ ދޭތެރޭގަ އެއްވެސް ރުޅިވެރިކަމެއް އެފަދަ ކަމެއް ތިމަން ނުބާއްވަމޭ. އެހެންވީމަ އެއީ ވަރަށް މަތިވެރި ކަމެއް ގޮތުގަ މި މީހުންނާ މެދުގަ ހެޔޮކޮށް ހީކުރުން، ހެޔޮކޮށް ކަންތައް ކުރުން، އަދި ތިމާޔާ މެދުގަ ގޯސްކޮށް ކަންތައް ކުރާ މީހާ ދޭތެރޭވެސް ހެޔޮކޮށް އެމީހާ ހެޔޮކޮށް ކަންތައް ކުރުމަކީ އެއީ އޭގެ ސަބަބުން އެމީހާގެ ދަރަޖަ އިތުރުވެގެން ދާނެ ކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެން ލިޔާ ތަކެއްޗާ އަޅުގަނޑު ފަރުވާތެރިވާން އެބަޖެހޭ. ޤިޔާމަތް ދުވަހުގަ އަޅުގަނޑުމެންގެ މި ހެޔޮ ކަންތައްތައް ހިފައިގެން އެހެން ބަޔަކު ދާންޖެހި ދާކަމުގަ ވާނަމަ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތާމައެއް، ވަރަށް ބޮޑު ދެރައެއް. އަދި އެފަދައިން އަޅުގަނޑުމެންގެ ފަތްތަކުގަ އެ ލިޔެވިފައިވާ ތަކެއްޗަކީ ރަނގަޅު ތަކެތި ކަމުގަ ނުވެއްޖެއްޔާމު، އެ ފަތްތައް އަޅުގަނޑުމެން ބަލާ ދުވަހުގަ އެކަންކަމާ މެދު އަޅުގަނޑުމެން ހިތާމަ ކުރާނެ. އަޅުގަނޑުމެންނަށް ލިޔެވިފައިވާ ތަކެތި، އަޅުގަނޑުމެންނަށް ބުނެވިފައިވާ ތަކެތި، އެފަދަ ތަކެއްޗާ މެދުގަ އަޅުގަނޑުމެން ދެރަވެ، އަދި ހަމަ އެފަދައިން އެފަދަ ވާހަކަތައް ނުދެއްކުންނަމަ، އެފަދަ ވާހަކަތައް ނުލިޔެވުންނަމަ ކިހާ ރަނގަޅުވީހޭ ހިތާ އެކަންކަމާ މެދުގަ ހިތާމަ ކުރާނެކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެހާ ކަމެއް، އަޅުގަނޑުމެން ހިތަށް އަރުވާ ކަންތައްތަކާ، އަޅުގަނޑުމެން ބުނާ ބަސްތަކާ، އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކާ، އެންމެހާ ކަމެއް ސިއްރާ ފާޅުގަ ވާ އެންމެހާ ކަމެއް އިލާހު މޮޅަށް ދެނެވޮޑިގެންވާކަން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދުމަ ކުރަން ޖެހޭ. شكرا جزاكم الله خيرا الشيخ محمد سنان. އަދި މިރޭ ކުރިމަތީ 29 މިނިޓް މި ސިލްސިލާގެ 52 ވަނަ ޕްރޮގްރާމް އަޅުގަނޑުމެންގެ ވަގުތު ހަމަވުމުން ނިންމާލާނަން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއި ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެލާނަން. السلام عليكم ورحمة الله وبركاته.